ายดีพ่อแม่พี่น้องเบิดทุกผู้ทุกคนเด้อ สุหม่องสุบ่อน เข้ามารับชมช่องสาวบัวไล สวัสดีเอฟซี ว่าฝั่งไทยฝั่งลาว หรือว่าอยู่ต่างประเทศ ยินดีต้อนรับเนาะพี่น้อง เข้าสู่ช่องสาวบัวไลเนาะ มื้อนี้ก็พบพ้อกันคือเก่าพี่น้อง สาวบัวไลขอเจ้ย สิมาใส่ พี่น้อง ขออนุญาตใส่มือเดียวนางว่าขับรถ เดียวต้องจับ เฮาสิไปบ้านนาหว้าพี่น้องเอ้ย ไปบ้านย่า ไปบ้านย่าซะก่อนพี่น้อง อันเอื้อยเพิ่น เพิ่นว่าเอื้อยเพิ่นเป็นกระพงกระเพาะหั่นแหละ จักฮู้ว่าสิไปพ้อหรือบ่ บ้านย่ากะย่ากะเสียเบิดเลยแหละพี่น้องเอ้ย เสียตั้งแต่พ่อเจ้ยยังน้อย ปู่ย่ากะเสียแล้ว พ่อเจ้ยนะบ่มีพ่อบ่มีแม่ โอ้ย งู งูแล่นตัดหน้ารถพี่น้องเอ้ย มีแต่โซกโซกโซกเท่านั้นพี่น้องเอ้ย งู งูไม่ปล่อยเนาะ เขาเจ้าสิไปหาเห็ดพุ้น อัน พ่อเจ้ย เจ้าอ้อยในสายยาน ในขอดแพนี่ ทำอะไรนะ บ่ได้ฮู้ได้ว่าเพิ่นสิเอาหยัง สิเอาอันยามาให้เอื้อยเพิ่น มาแล้ว มาเห็นเขาเห็นที่อยู่แต่เขาบ่ได้หันมาหัน เห็นได้จ้ะ เอาตอนนั้นดำหน้า เอ้า เขามาเลย เออ เขามาแล้ว เขาดำหน้า เอายาไปให้เอื้อยเพิ่น สิมียา ยาที่ว่าอัน พี่ชวนชู พี่อันธนชนนี่แหละ เพิ่นฝากมาให้ และครอบครัวพ่อเจ้ยนั่น เขาเจ้าก็บ่มีฐานะเนาะ เขาเจ้าก็ทุกข์ยากหั้นแหละ แต่เป็นหวัดเป็นไอเป็นไข้เป็นหนาว เป็นเจ็บท้องเจ็บไส้ แล้วก็บางเทื่อก็บ่มีเงินซื้อหั้นนะ เฮาก็ พอเฮาได้เฮาก็แบ่งปันพี่น้อง เฮาก็แบ่งปันเลยเนาะ แบ่งปันป้าปันลุง เฮาก็พาแต่ดำนานะ เฮาก็บ่ได้มาบ้านนาหว้าเลย มาบ้านพ่อเจ้ย ก็สิมียาแอนตาซิล มียา ยานี่ ยาแก้โรคกระเพาะ ยาแอนตาซิลพี่น้อง แล้วก็มียาแก้ไข้แก้ปวด ยาซาร่า ซาร่าพี่น้อง อันนี้ก็ยาแก้ปวดคือกันพี่น้อง แก้เจ็บแข้ว เพราะว่าเฮาเจ็บหยังเฮาก็กินได้คือกันพี่น้อง เนี่ย เฮาสิเอายามาให้เพิ่น เอาเพิ่นแบ่งกันนั่นแหละ เอื้อยน้องเพิ่นก็หลายคน ให้เพิ่นแบ่งกัน เฮาก็กินแหน่ แล้วก็มาให้เอื้อยแบ่งเอื้อยแบ่งน้องแหน่ เฮิงๆ จั่งได้มาเทื่อหนึ่งพี่น้องเอ้ย ปีหนึ่งได้อยู่ว่าสองเทื่อหรือสามเทื่อนี่แหละ ถ้าบ่จำเป็น บ่จำเป็น มันแบบบ่ค่อยได้มาพี่น้องเอ้ย เฮาก็ยาก อยู่บ้านเฮาก็ยาก หลายอย่างหลายแนว เพิ่นว่ามาส่ง มาส่งน้องแก้ว มาส่งน้องแก้ว แล้วก็พอดีมาเลย เพิ่นว่า มาส่งน้องแก้วก็พอดีมาเลย เพราะว่าน้องแก้วว่าสิมาแต่เมื่อวานนี่ ผัดบ่มีรถ รถบ่มี เดือนที่แปด เอ๊ะ ฟ้าเดือนที่แปด ก็เจ้าอันนั้น เอายา เอายาไปให้ป้าเพิ่น โอ้โห ดำนาแล้วหรือยัง เออ ก็จะปลูกคืออีก ก็ตั้งแต่บ้านสาวบัวไลมาบ้านพ่อเจ้ยนี่ก็ถือว่าไกลเติบพี่น้อง ก็หลาย หลายกิโลอยู่ ประมาณ 50 กิโลได้พี่น้อง ความไกล เพราะว่าทางมันก็บ่แม่นทางดีเด้ ทางอีลุกลัก เป็นหลุมเป็นบ่อ ใกล้สิฮอดบ้านพ่อเจ้ยเด้ อันนี้ทางเข้าบ้าน บ้านนาหวาตัวนี้ อันนี้ทางออกนา ก็มีเสียงไฮ่เสียงนาแหละ เอ้า ไผใส่ เออ ไอ้น้องเขาเจ้าบ่ เออ เขาเจ้ามีเถียง มีอันนั้นหลายคนเนาะ เขาเจ้าก็มีเถียง แล้ว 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 เดี๋ยวพ่อเจ้ยก็ใส่กล่องอันนี้แหละ ใส่กล่องอันนี้ใหม่เอื้อย ของยา เทคบ้านอันนี้ก็มีแต่เจดีย์ ตามทุ่งไฮ่ทุ่งนา เอ้า เถียง อันนี้บ่เถียงนะ เจาะในนี่ละ ในกกจิก เจาะยับไปอีก โอเค โอ้ พระเจ้ายังอยู่ไฮ่อยู่นาพุ้น อันนั้นกะสิเป็นธาตุ ธาตุของปู่ ของย่า ไปพี่น้อง อันนี้ก็สิเป็นเถียงนา บ่แม่นเถียงนากับส่ำเฮือนนะเฮ้ย เราก็บ่มีเฮือนอยู่พี่น้อง เจ้าว่าอันเห็ดปวกออกว่าจักนี่ มันเคยออก เฮือน เอาเฮือนไผมาเฮ็ดเถียง หลังใหญ่เติบเนาะเฮ้ย พอได้อยู่ พอได้เซา หลังใหญ่เติบเนาะ เฮ้ย นี่แน่ๆ ก้มดำนาเลยกะ เจ็บ ก้มดำนาเลย เจ็บกระเพาะ แล้วเราเปิด เอายากระเพาะตัวนั้นให้ล่ะ ยาอีหยังอันนี้นะ ซาร่า ยาซาร่า เอาให้มัน ซาร่ากับยาแก้ปวดเด้ ยาแก้ปวดให้ลาวสองแผง ยาอีหยังอันนี้ เอาแค่ยาแก้ปวดแก้ไข้เด้ ที่ลาวส่งมาติดมิดอันเด้ ยังเนาะ แอนตาซินสองแผง เอาอันนั้นแผงหนึ่ง อันเหลือจักแผงซะ ให้แบ่ง อุ๊ย เมื่อยเด้อ เจ็บแอวเด้อ เอายามาให้เจ็บแอว ยาเขาเจ้าฝากมาให้ เจ้าฝากมาให้ จักเป็นอะไร ติดโควิดหมดเลย น่าได้จักเป็นอะไร เดี๋ยววันนี้ได้โทรหาเลยนะ ข้อยกับแม่ตัวชาปฏิเกตนะโทรหา เพราะว่าปลายเดือนนี้แหละจังสิได้มาก็เลยมากักตัวสวัสดี แต่ถ้าเขาอยากสา อันนี้นาพ่อเจ้ย อันนี้เป็นเจดีย์หรือว่าธาตุ บ้านเฮาเอิ้นธาตุเนาะเฮ้ย ธาตุของตัวใด ของตัวดำๆนะ ของไผเฮ้ย ของแก่ แก่คือย่าข่อย ย่าเจ้าวะ ตัวกลางเด้ พ่อ ของพ่อ คือของปู่ ตัวของย่าบ่ ปู่กับย่าแก่นะ ไป เฮากะสิได้ อำลาพาจากเลยเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตามเลยเด้อ สิไปหาเลาะคอกข่าให้แม่น้องแก้วก่อน เพิ่นอันกะบ่พอดำ ประมาณ 200 นี่ ป้าไหนนี่มีแต่เจดีย์เด้ออยู่แถวเนี่ย มีแต่หม่องใส่เก็บกระดูกอยู่อันท่งไฮ่ท่งนาพี่น้อง ได้การแล้ว จักแหละ ไปเห็นตาเดียวนี่ ว่า ไปพี่น้อง ดีแม่งมาทุกคน คลิปหน้าพ้อกันใหม่ สบายดี ครับ